క్లైమేట్ చాలా చల్లగా ఉన్న ఒక సైడ్ వర్షం పడుతున్నా మరోవైపు సముద్రం రఫ్ గా ఉన్న చేపలు పడుతుంది. ఉదయం 3 గంటలకు వెళ్లి 21 బారల్లో వలగొట్టితే మనగారు చేపలు పడుతుంది. నలుగురు వెళ్లిన వాళ్ళకి చేపలు తప్పించాలంటే ఇంకో నలుగురు సహాయం చెయ్యాలి. అప్పుడే త్వరగా పని అవుతుంది. చేపలు చూడడానికి కానాగత్తల్లా ఉంటాయి కానీ కాదు, వీటిని వనగార అని అంటాం. ఇవి ఆల్మోస్ట్ 2 కేజీ వరకు పెరుగుతాయి. ఒక పెద్ద బొంతు చేప కూడా వచ్చింది. ఆంగ్లంలో గ్రోపర్ అని అంటారు. ఆర్ నారాయణమూర్తి అలియాస్ రాంబాబు రాములకు సినిమా అంటే పిచ్చి. నలుగురు పని ఒక్కడే చేస్తాడు. ఇలా చేపలన్నీ 20 పుంజాలుగా లెక్క పెట్టి నెట్ లో వేస్తారు. ఈ రోజు రేట్ తగ్గిపోయింది. పనం చేయడం. చేపల వేట వీడియో కోసం ఫాలో అవ్వండి. జై మనిషి గారు.